พี่น้อง เฮาสิมาผัดกระเทียมจ้ะ เฮาก็เปิดไฟก่อน ใส่น้ำมันจ้ะ ใส่น้ำมัน ใส่กระเทียมลงไปจ้ะ กระเทียมป่า น้ำมันหอย ขออนุญาตเปิดตัวดูดด้วยจ้ะ ยายติ๋มใส่เครื่องในนี่จ้ะ ผัดกระเทียมป่าไว้กินเล่นนะคะ กระทะมันน้อยนะพี่น้อง ผัดไปผัดมาเดี๋ยวมันก็ยุบ ยุบเลยพี่น้อง ผักมันยุบแล้ว ชิมรสดูสิคะ เป็นยังไงบ้าง หอมขนาดพี่น้องเอ้ย โอเค รสนี้แหละ เสร็จแล้วจ้าพี่น้อง ผัดบ่ต้องใส่หยัง บ่ต้องใส่ตับใส่เติบ ผัดแต่มันนี่แซ่บ เห็นบ่จ้า เสร็จแล้วจ้า ผัดกระเทียมป่าน้ำมันหอยของเรา ปิดไฟ ใส่จานค่ะ กินกับข้าวต้มพี่น้องคือสิแซ่บ น้ำครึ่งกระทะ เอิ้นครึ่งจาน กินเล่นพี่น้อง กินเล่น หรือว่ากินกับข้าวต้มกุ้ยก็อร่อย กระเทียมป่า น่าอร่อยไหมคะน้อง มาเด้อจ้า มากินนำยายติ๋มเด้อ ผัดกระเทียมป่าน้ำมันหอยง่ายๆ ค่ะ แต่อร่อย